客語情話，談情講愛，對話篇04，阿文哥編譯，錄音。阿妹，𠊎做得同你問路無？阿妹，𠊎做得同你問路無？ 做得啊。你愛去哪位呢？ 𠊎愛去若心肝肚。𠊎愛去若心肝肚。阿妹，𠊎做得同你問路無？阿妹，𠊎做得同你問路無？ 做得啊。你愛去哪位呢？ 𠊎愛去若心肝肚。𠊎愛去若心肝肚。